కడుపు చెడగొట్టుకొని చాలా రోజులైందని మహబూబ్ నగర్లోని జీషన్ రెస్టారెంట్లో మండి తినేకి వెళ్ళాం. మెనూ కార్డు చూసే లోపల ఎట్టికి మటన్ సూప్ అయితే ఇచ్చినారు. అది తనివి తీరా జుర్రే లోపల మెనూలో మా ఆవిడ చికెన్ గీ రోస్ట్ మండి అయితే సెలెక్ట్ చేసుకుంది. ఇంకా ఆర్డర్ ఇచ్చిన తర్వాత 5 మినిట్స్లో మా యొక్క చికెన్ గీ రోస్ట్ మండి అయితే వచ్చేసింది. కంచమేంటి ఇంతుందని చూసి ఆ నెయ్యిలో జలకాలాడిన కోడికాలను పట్టుకొని నా నోట్లో నీళ్ళు ఆపుకొని పీక్కొని తింటూ ఉంటే అద్భుత. ఆశకు ఆర్డర్ ఇచ్చి మిగిలించే ఉద్దేశం లేక తినే ఓపిక లేక కడుపు నిండా దోసేసి అరిగాక ఒక థమ్స్అప్ దాగి పొట్ట రుద్దుకొని ఇంకా నా వల్ల కాదు ఇక్కడే పడిపోతా అంటే మా ఆవిడ దగ్గరలో ఉన్న పిల్లో తీసి ఇచ్చేసింది. ఇంకా పడిపోయినా.